그래서 감사하고 고객님 여기가 어디죠? 창원입니다. 창원이죠. 네. 지금 늦은 시간에 저를 불러서 감사하고 인천까지 온다 그러는데 내가 오지 말라 그랬어요. 그러니까 따라줬어, 그죠? 네. 지방로 왔다가 전주에서 말을 건너뛴 겁니다. 네. 지금 잠깐 타시고 네. 시운전했잖아. 어떤 영향을 주세요? 엔진이 좀 예. 많이 부드러워진 거고 오르막길에 예. 여기 언덕 세내볼까? 언덕 해보니까 예. 힘있게 잘 나가네. 그죠? 예. 재밌죠? 예. 출력이 많이 향상된 겁니다, 고객님. 엔진 소리도 좀 조용. 조용해지고, 그죠? 신기하잖아, 그죠? 예, 이 정보를 쓰겠습니다, 고객님. 예, 예. 감사합니다, 고객님. 예. 고객님 고생하셨어. 저 정보를 갖고 와야 되니까. 예, 인천 왔었기 때문에. 예. 창원이라고 말씀하셨죠, 고객님? 예. 감사합니다, 고객님. 예. 4개 설치했습니다, 고객님. 예. 우리 저 증거물로 찍어놔야 돼. 아이고, 이 차가 고생했어, 오늘.